잠깐 얘기 좀 해 너 여기까지 온 거야? 네가 포기해 주라 나 포기 못해 너랑은 안 어울려 처음부터 내 거였어 첫눈에 반한 건 나야 나라고 나 포기하라고 별 때 못해 나 형한테 할 말 있어 거짓말 하지 마 한 번만 더 몰래 다시 Fourk 에피아이브 에피아이브 태아이브 에피아이브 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 쪼그러워 에피아이브 다음 영상에서 만나요.